హాయ్ ఫ్రెండ్స్, బాగున్నారా? నా వాయిస్ మీరు ఎప్పుడంటే కొత్తపేట్ యూనియన్ గేట్ కొత్తగా స్టార్ట్ చేశారు. చూడండి ఫ్రెండ్స్, ఎంత బాగుందో. ఇది చాలా బాగుంది. అసలు ఒక్కసారి చూసాను, ఇంకా వెంటనే ఆలోచించింది వచ్చామన్నమాట. చూడండి, మొత్తం మనకి అన్నీ ఉన్నాయి అవైలబుల్గా. బర్త్డేస్ చేసుకోవచ్చు పిల్లలకైతే బాగా నచ్చుతుంది. చూడండి ఎంత బాగా చేశారంటే అసలు ఇప్పుడు వరకు ఎక్కడ నేను ఎంత బాగా అంటే ఎలా అంటే అసలు మీరు రండి, నేను చెప్పాను కదా ఒకసారి రండి. సింపుల్గా అడ్డుపోయింది అనమాట మొత్తం. ఇది చూడండి ఫ్రెండ్స్, చూడండి ఒక్కసారి ఎంత బాగుందో చూడండి. కన్ఫర్మ్గా రండి ఫ్రెండ్స్. ఇక్కడికి వచ్చి నాకు ఇది ఎలా ఉంది అన్నది నాకు కామెంట్ చేయండి.